ఒక 3 గుడ్ బిహేవియర్కి సంబంధించిన విషయాలు. ఫస్ట్ థింగ్, మీరు తింటున్నప్పుడు ఫుడ్ నములుతుంటారు కదా, అప్పుడు నోరు ఓపెన్ చేసి నమలకూడదు. అలా నమలకూడదు. లిప్స్ క్లోజ్ చేసుకొని లోపల నమలాలి ఫుడ్ని. అలా. సో దీనివల్ల మీరు అలా నోరు ఓపెన్ చేసి నములుతుంటే ఫస్ట్ ప్రాబ్లం ఏంటంటే, మీరు నోట్లో జనరేట్ అయిన ఉత్పత్తి అయిన లాలాజలం సెలైవా అనేది బయట మీరు ఎదురుగా తింటున్న వాళ్ళ ఫుడ్లలో, వాళ్ళ ప్లేట్లలో పడే అవకాశం ఉంటుంది. రెండోది, మీరు అలా నోరు ఓపెన్ చేసి నములుతున్నప్పుడు సౌండ్ ఎక్కువగా వస్తుంది. అది మంచి పద్ధతి కాదు. ఓకే. రెండో విషయం, బయట ఎక్కడ కూడా ఉయ్యకూడదు. రోడ్ల మీద, రైల్వే స్టేషన్ ప్లాట్ఫామ్స్ మీద, టాయిలెట్స్లలో చాలామంది ఊస్తుంటారు. అది మంచి పద్ధతి కాదు. అలా ఉయ్యకూడదు. ఓకే. మూడో విషయం, మీకు తుమ్ము వచ్చినా, దగ్గు వచ్చినా చేతిలో ఇలా పెట్టుకొని తర్వాత చేతులతోని చుట్టుపక్కల అన్నీ పట్టుకోవడం, ఆఖరికి కిచెన్లో వంట చేస్తున్నప్పుడు కూడా అలా తుమ్ముకొని దగ్గుకొని మళ్ళీ వెంటనే ఫుడ్ ఐటమ్స్ పట్టుకోవడం లాంటివి చేయకూడదు. సో ఇలా ఎల్బో పెట్టుకొని చేయాలి. అప్పుడు ఎల్బో అనేది, మొగ చేయి అనేది మొత్తం ఆపేస్తుంది. ఒకవేళ మీరు ఇంట్లో ఉండి అలా బై మిస్టేక్గా ఇప్పుడు చేస్తున్న ప్రాక్టీస్లో చేస్తే కూడా వెంటనే వెళ్ళి హ్యాండ్ వాష్ చేసుకోవాలి. ఓకే. ఈ విషయాలు అందరికీ తెలుసు అని నేను అనుకోవట్లేదు. ఎందుకంటే చాలామందిని పబ్లిక్లో చూస్తూ ఉంటాం. అయితే ప్రాబ్లం ఏంటంటే, వాళ్ళ దగ్గరికి వెళ్ళి మనం డైరెక్ట్గా విషయాన్ని చెప్పలేం. రెస్టారెంట్స్లలోనో షాపింగ్ మాల్స్లలో మనం చెప్పలేం. కాబట్టి ఇది ఇంట్లో స్టార్ట్ అవ్వాలి. మీకు తెలిసి ఉండొచ్చు, మీరు ఎడ్యుకేటెడ్ పీపుల్, మీకు తెలిసి ఉండొచ్చు. కానీ మీరు ఈ విషయాన్ని మీ పిల్లలతోని, మీ ఇంట్లో ఉన్న పెద్దవాళ్ళతోని డిస్కస్ చేస్తున్నారా? ఒకసారి ఆలోచించండి. ఓకే. థ్యాంక్స్ ఫర్ వాచింగ్.